สวัสดีค่ะ เช้าวันพุธแล้วนะคะเนาะ วันนี้ก็เรียนภาษาอีกคือเก่าหลังเลิกงานนะคะ เลิกทุ่มหนึ่งพี่น้อง โอ้ย รอเวลาไปเฮ็ดงาน กินกาแฟ เบิ่งกล้องคนอยู่บ้าน เฮ็ดอีหยังอยู่ อัปโหลดคลิปก็อัปโหลดยากเด้พี่น้อง เราจะถ่ายคลิปตัดต่อคลิปแล้วอัปโหลดคลิปลงนี่ โหลดยาก โหลดหลายรอบจนกว่าจะได้ แฮ่งแต่บ่มีเวลาอยู่ บอกว่าเกิดข้อผิดพลาด เกิดข้อผิดพลาดอยู่นั่นล่ะ มี FC คนหนึ่งทักเข้ามาว่า เล่าให้ฟังแหน่ดิ พาแม่พาน้องมาเที่ยว ไปเที่ยวไหนกันมาแหน่เนาะค่ะเนาะ อีนางเป็นคนที่บ่ค่อยมีเวลา ขนาดว่าพาแม่พาน้องขึ้นมาเที่ยวเมืองนอกนี่ อยู่นี่ 2 เดือน 3 เดือน ก็ยังบ่มีเวลาพาลาวไปเที่ยว บ่มีเวลาพาไป บ่ค่อยมีเวลาพาไปเที่ยวไส เพราะว่าอีนางเฮ็ดแต่งานอีหลีเด้ เฮ็ดแต่งานแล้วพอหยุดงานก็อยากพักผ่อน อยากอยู่บ้านจั่งซี้นะ เป็นคนที่บ่มักเที่ยวนำ ขี้คร้านเดินทาง บ้านอีนางอยู่ไกลจากในเมืองพี่น้อง จนกว่าจะเข้าในเมืองได้นี่ รถมงรถเมล์มันบ่ค่อยมี อีนางต้องขับรถไปเอง แล้วขับรถไปกลับนี่ก็ตีไปแล้วชั่วโมงหนึ่ง ขับจากบ้านไป บ้านอีนางออกจากเกาะนี่ไปกลับนี่ก็ชั่วโมงหนึ่งแล้ว ไหนจะขับต่อไปอีก เข้าไปในเมืองไปเที่ยวซี้นะ มันเมื่อยแหม มันเมื่อย แล้ววันหยุดก็อยากจะพักผ่อนจั่งซี้นะ ก็เลยบ่ค่อยได้พาลาวไปเที่ยวไสเนาะพี่น้องเนาะ คันเกิดว่าสิพาแม่พาน้องมาเที่ยวนี่ ก็คือเราจะต้องวางแผนไว้เลยว่า หยุดงานแล้วก็วางแผนว่าจะไปเที่ยวไหนแหน่อิหยังจั่งซี้นะ แต่ว่าเงินต้องพร้อมนำเด้พี่น้อง เพราะว่าค่าใช้จ่ายเนาะ ค่าใช้จ่ายเรื่องอันขับรถขับลา อันการเดินทาง อาหารการกินจั่งซี้นะ บ่ค่อยได้พาไปเที่ยวดอกพี่น้องค่ะ แม่อีนางมาบ้าน มาเยี่ยมอีนางอยู่นอร์เวย์นี่ก็อยู่แต่บ้าน ปล่อยลาวอยู่แต่บ้าน ส่วนมากก็ไปไส ไปกูน ไปแคมปิ้งกูน ตอนนั้นแคมปิ้งกูนอีนางยังบ่ทันขายเนาะ บ้านพักตากอากาศนะ ยังบ่ทันขาย แล้วก็ไปเที่ยวไหน ไปเที่ยวในเมือง แค่นั้นล่ะพี่น้อง เที่ยวในเมือง ในไอ้บาร์เกน เที่ยสองเที่ยแค่นั้น ไปเที่ยวแค่นั้นจ้ะ บ่ได้ไปไส อยู่แต่บ้าน ส่วนน้องสาวอีนางมันวัยรุ่นเนาะ มันเด็กน้อย มันวัยรุ่น มันมีแฮง มันก็ไปของมันเอง มันไปเป็น มันไปเก่ง มันเบิ่งรถมงรถเมล์เป็น เบิ่งสถานที่เป็นจั่งซี้นะ มันก็ไปของมันคนเดียว แม่อีนางไปนำมันบ่ได้ เพราะว่าเข่าบ่ค่อยดี ย่างตามมันบ่ค่อยทัน แล้วมันก็บ่ค่อยรอจั่งซี้นะ ก็เลยได้อยู่แต่บ้าน บ่ได้ไปไสดอกพี่น้องค่ะ นะคะ อีนางก็รอเวลาล่ะ ไปเฮ็ดงานมื้อนี้ก็ห่อข้าว มื้อนี้บ่ได้เฮ็ดหยัง เพราะว่าอีนางเฮ็ดกับข้าวตั้งแต่เมื่อวานนี้แล้ว ก็จะได้เป็นแกงหน่อไม้ที่พี่คนไทยลาวให้มา ก็จะเอาไปกินกับหมู่ เอาไปสู่หมู่กินนะคะ นี่ แล้วก็เป็นแกงเขียวหวานฟัก อีนางเฮ็ดเมื่อวานนี่แหละนี่ ก็ใส่กล่องไว้ เหลือสองกล่องก็เอาไปกินที่ทำงานกล่องหนึ่ง แล้วก็อีกกล่องหนึ่งเอาไว้กินยามกลับมาบ้าน อันนี้ก็เป็นข้าว นี่ข้าวหุงไว้แต่โดนแล้ว ก็แช่ตู้เย็นไว้ แล้วเพราะอันนั้นก็อุ่นกินพี่น้อง นี่ง่ายๆจ้ะ อ๋อ ข้าวไปกิน มื้อนี้นางยิงยาวเด้ ยิงยาวยันทุ่มหนึ่ง โอ้ย เริ่มเจ็บคอ เจ็บคอ มันบ่ได้เจ็บคออิหยังมากมาย แต่ว่ามันเหมือนกับว่า มีอิหยังคาในคอน่ะ พยายามล้วง พยายามอิหยังออกก็บ่มี แต่ว่ามันเป็นแบบนี้แหละพี่น้อง เวลาเป็นไข้เป็นหวัดมันเป็นแบบนี้ มันรำคาญจ้ะ นี่เข้าอาทิตย์ที่ 2 แล้วเด้ที่นางป่วย แต่ว่าบ่ได้ป่วยแบบนอนซมเด้ เหมือนว่าในร่างกายมันเลี้ยงไข้น่ะ มันเลี้ยงไข้เอาไว้น่ะพี่น้อง มันสิเป็นก็บ่เป็น มันสิหายก็บ่หายจั่งซี้นะ โอ้ย ช็อกโกแลตอันนี้ก็บ่เบิดจักเทื่อ จักไผซื้อมา มันแม่นน้องอีนางบ่ แต่ว่าบ่สำบายอยู่นี่นี่ มีเป็นคักอยู่สองอย่างก็คือ บ่น้ำมูกกับไอ สองอย่างเนี่ย เมื่อวานสงสัยกินหลาย นอนแซ่บ นอนนัว นอนจนฝัน ฝันนี่เองบ่รู้อีก เป็นตุเป็นตะ ไปแล้วพี่น้อง อีนางไปเฮ็ดงานแล้ว โอ้ย ข้างนอกมืดตึ๊บเลย ข้างนอก เดี๋ยวก็จะถึงหน้าหนาวแล้ว หิมะตกแล้ว ว่าทีนี้ ไปจ้ะ ไปเฮ็ดงานกัน